老爺。 夫人何時來到啊？ 早早就來到。方才看你心事重重，夫妻之間，難道有麼个不能講的嗎？ 不恨年過，過家辭朝，夫人賢惠，歇年孝順，春生盡忠堅守生死，老夫心滿意足，不過嘛。 不過麼个呀？ 想起梅兄，往事歷歷在目，難免感嘆啊。 唉，事情已經演變如此，老爺你莫再掛念。相信蒼天有眼，兩玉必定平安無事啊。 但願如此。夫人，𠊎想出外探訪好友，家中勞煩你暫時看顧啊。 老爺，將心放寬，家中還有𠊎這个賢內助，敢毋係啊？ 內中家人快來！ 見過老爺夫人，請問有麼个事情？ 這个老爺愛出外前去，你就緊隨老爺个身旁，處理大細事情吧。 請夫人放心，阿福曉得。 多謝夫人啊！仰啊兩樣？到底你人在何處？你的叔父為著愛尋你，四處在該奔跑。梅香啊梅香，請你在天之靈，就愛庇佑兩樣平安，早日分當初尋著你个獨生子啊！唉。父親啊，當初為著愛摎盧杞來對抗，犧牲自己，忠心良士，無奈皇上，奸詔卒政，各有立場，𠊎有口難言。食了該盧杞趕盡殺絕，係同代替𠊎个身份。雖然有命，免做刀下之鬼，但是𠊎目珠緊緊，看你一家處斬示眾，𠊎生死刀割，肝腸寸斷，遠走他鄉。父親啊，娘親，係同𠊎單人自己，要等待何時何日，正可以洗清冤枉？要何時何日，才得梅家討回公道啊？阿鳳，帶路啊！ 老爺，頭前，還像有人昏倒在地喲。 胡說！寒天臘月，這哪有可能呢？一位青年，衣衫單薄，昏倒此地。阿福，看他尚有氣喘，快將他喊醒吧。 哦！啊，細阿哥欸，較遽兜醒來，醒來啊！三馬分哦，來去哦，哪怕。渺渺茫，何時音符飛無常啊？樹啊，盡哦，來風啊，那上山飄搖啊，那哎喲啊。人啊，山哦，來叫哦，那喊啊，叫喊喊愛轉啊來歸啊鄉啊。 啊，老爺，醒囉！ 講麼个？ 啊，係這位公子醒咧。 後生人，今日昏倒此地，風雪紛飛，恁冷个天氣，你仰般呢？ 實不相瞞，其實𠊎…… 你 唉，雖然𠊎曾經受過聖賢，異想愛求取功名，無奈家中落魄，飢寒難當，仰會昏倒在此，承蒙老爺解救。 人生坎坷，總是難以料想。阿福，拿來！ 拿麼个？ 戇奴才，銀兩拿來！ 哦。 後生人，人講相逢就係有緣，錢拿等，但願對你略有幫助啊！ 感謝老爺，若个好意常年到，無功不受祿啊！ 聽你講話个語氣，果然係有受過聖賢。後生人，喚何名姓呢？ 𠊎名喚許彤啊！ 哦，名喊許彤，那你日後有何打算呢？ 我也不知何去何從啊！ 雖然恁樣个做法可能會委屈到你，許彤，你若願意，不如隨𠊎回轉家中，𠊎收留你做花童，你時頭代𠊎整理草木，日落黃昏，分你傾吐聖賢，科舉拿到，你再上京赴考，你可願意呀？ 求之不得，感謝老爺。 阿福，天色不早了，帶路回轉。 老爺許同，隨我回轉。小姐，小姐啊！小姐！ 翠官，你个小姑娘，恁樣你成何體統？ 小姐，你莫譴啊，你就知𠊎從細哦就係恁樣个個性啊。 就係因為自細共下長大，𠊎將你當做自家个老妹看待，才會念你，𠊎係惜你，你知無？ 𠊎知啦，哦，著，小姐啊，老爺轉來哦。 奇怪，父親出外探訪好久，為何這擺恁快回來？ 毋單淨轉來定定，還帶一隻个花童轉來呢。 花童？ 著，就係花童。聽講吼，佢安到喜童，生來英俊瀟灑。 翠官，你該講麼个？ 根本上就著啊！哦，𠊎係感覺奇怪，該隻喜童咧，生來一息仔就無像花童。眉清眼秀，一表个人才，講話又係文質彬彬。而且吼，老爺還命佢去固守梅園呢。 梅園係父親最看重个地方，也係應該有人看守。𠊎問你，你講佢無像花童？ 無像啊。 該恁樣人像麼个？ 像麼个？像麼个？啊！像少爺，就像一隻个官家子弟，你知無？哎呀，哎呀，小姐，夫人來咧。 母親。 杏兒。 母親，仰般這時間來咧？ 小姐夫人，𠊎來兜茶。 母親，聽講父親回來係無？ 無錯，這下正入房休息啦。 母親，該父親个心情有較好無？ 唉，還係共樣。想當初，你梅寶府為著愛保護你个父親受到牽連，滿門抄斬，你父親心中个虧欠，這擺外出，經過相國寺，既然還起了歸依佛門个想法啊！ 母親啊，父親个脾氣，你也毋係毋知，若係正經个出家，愛如何是好？ 𠊎也係好言好語在該摎你相勸，不過一件心意定，假使講，愛免去佢出家个想法，除非， 除非麼个？ 除非尋著梅良玉。 梅良玉？ 麼儕？ 哎喲！哎喲！啊，夫人啊，小姐啊，失禮啊！𠊎只是想愛來𢯭幫忙，跌下來个樹葉掃掃仔，𠊎乜挑故意，愛來偷聽夫人小姐講話。 你係？ 佢哦，佢就係許彤。哎喲，𠊎个背仔啦！好咧好咧，大驚小怪，許彤無事你快快䟘起來。背仔若係爛忒，摎佢掃掃啊就好咧。 杏兒，母親。 行，𠊎同你來去勸若个父親。 好。